కీడే కరిగి నేలే కనిపించిందా? గెలుపై ఓ గెలుపై నీ పరుగే పూర్తైనా గమ్యం మిగిలే ఉందా? రమ్మని నిన్ను రమ్మని ఓ స్నేహమే పిలిచిందిగా, ఓ ప్రేమని తన ప్రేమని నీ కోసమే దాచిందిగా. లోకాలే తొలవంచి నిన్నే కీర్తిస్తున్నా, నువ్వు కోరే విజయం వేరే ఉందా? నీ గుండె చెప్పుడుకే చిరునామా ఏదంటే నువ్వు మొదలైన చోటుని చూపిస్తోందా? నువ్వు వదిలేసిన నిన్నలలోకి అడుగేసాగేనా? నువ్వు సాధించిన సంతోషానికి అర్థం తెలిసేనా?